이모, 여기 소주 한 병 더요 네 저 청가 계속 모른 척 할 거야? 벌써 몇 시간째 저러고 있는데 사람이 사람한테 그러는 거 아니야 아이고, 빗 쏟아지네 갔네, 갔어 나 꽤 쓸모있는데 왜 이래요 강소봉 씨 나한테 화났잖아 뭐든 말만 해요 그 화 풀릴 때까지 나 실컷 부려먹어요 아 너도 써야지 오늘부로 내 꼬봉 로봇이야 난 이제부터 강소봉 씨 꼬봉 로봇이야 택시나 잡아 벌써 불렀어요? 뭐해 꼬봉? 뭐해 꼬봉?